한평생 수많은 도시를 만납니다. 어떤 도시는 우리에게 일을 주고 어떤 도시는 꿈을 꾸게 합니다. 또 어떤 도시는 우리를 끊임없이 경쟁하게 만들고 쉼없이 앞으로만 달리게 하지요. 하지만 아주 드물게 어떤 한 도시는 아무런 조건 없이 한 사람을 품어주기도 합니다. 계산 없이 다가가도 그저 품을 내어주는 도시. 그런 도시는 오랫도록 마음에 남아 삶의 이정표가 되어줍니다. 저에게 부산은 바로 그런 도시였습니다. 제주라는 고향을 떠나 낯선 육지에서 새로운 삶을 시작했던 서툰 시절. 이곳 부산은 제가 무엇을 이루었는가 보다 있는 그대로의 저를 받아주었습니다. 실패해도 조금은 늦어도 조금은 서툴러도 괜찮다고 말없이 등을 토닥여주는 것 같은 도시. 그래서일까요? 시간이 흐를수록 가끔은 이 도시의 품이 참으로 그리웠습니다. 지난 몇 년 동안 저는 주로 산을 걸었고 바다를 걸었으며 시골 마을들을 여행했습니다. 자연은 늘 제 지친 마음에 쉼표를 찍어 주었지요. 그러는 사이 도시는 제 삶에서 조금씩 멀어졌습니다. 그런데 오랜만에 다시 찾은 부산은 예전의 기억 속에 멈춰있는 도시가 아니었습니다. 젊은이들이 모여들고 새로운 문화가 자라나며 오래된 골목과 세련된 건물들이 함께 살아가는 곳. 부산은 여전히 숨을 쉬며 변하고 있었습니다. 오늘 저는 그 부산을 아주 천천히 걸어보려 합니다. 화려한 관광지를 찾아가는 여행이 아닙니다. 한 도시가 사람을 어떻게 품어내고 위로하는지 그 보이지 않는 온기를 다시 만나러 가는 걸음입니다. 혹시 이 영상을 보시는 여러분들에게도 마음속 깊은 곳에 오랫동안 지워지지 않는 도시 하나가 있습니까? 오늘 저는 저만의 부산을 다시 걸어보겠습니다. 도시는 자동차를 타고 빠르게 지나갈 때와 두 발로 걸으며 만날 때 전혀 다른 모습을 보여줍니다. 빠르게 지나가면 차가운 빌딩만 보이지만 천천히 걸으면 비로소 그 길 위에 사람이 보이기 때문입니다. 사람이 보이기 시작할 때 우리는 도시가 가진 진짜 표정을 읽게 됩니다. 오랜만에 범내골에서 서면으로 이어지는 거리를 걷습니다. 참 많은 것이 변했습니다. 새 건물이 솟아오르고 익숙했던 거리도 몰라보게 달라졌습니다. 하지만 이상하게도 이 거리를 감도는 특유의 공기는 변하지 않았습니다. 바로 이 도시가 주는 기묘한 편안함입니다. 세련된 풍경은 시간이 지나면 이내 익숙해집니다. 하지만 편안함은 세월이 흘러도 쉽게 잊혀지지 않는 법이지요. 사실 부산은 언제나 조금 투박합니다. 조금은 거칠고 소란스러우며 질서가 덜 잡혀 보일 때도 있습니다. 그런데 저는 그 모습이 참 좋습니다. 완벽해서 좋은 것이 아니라 그 안에 사람 사는 냄새가 고스란히 남아있기 때문입니다. 그리 애쓰지 않아도 괜찮다. 잠시 쉬어가도 아무 일 안 일어난다. 이 도시는 제게 무심한 듯 그런 위로를 건네는 것만 있습니다. 그래서인지 부산에서는 목적지에 도착하는 것보다 걸어가는 그 시간 자체가 더 좋습니다. 걸음이 느려질수록 생각도 느려지고 마음에는 평온함이 차오릅니다. 오늘 저는 잊고 지냈던 이 도시의 온도를 내 삶의 고향 같은 온기를 다시 확인하러 왔습니다. 한 도시를 가장 깊이 이해하는 방법은 생각보다 거창하지 않습니다. 그저 그 도시의 평범한 식당에 앉아 조용한 한 끼를 먹어보면 됩니다. 무엇을 먹느냐 하는 미식의 기준보다 어떤 마음으로 그 음식을 마주하게 되는지가 훨씬 중요하기 때문입니다.
천천히 걷다 보니 어느새 번화한 서면의 복합 쇼핑몰 안으로 들어서게 되었습니다. 세월에 따라 도시의 외형은 변합니다. 거대한 건물들이 들어서고 유행하는 가게들이 바뀌며 사람들이 향유하는 문화의 색채도 달라집니다. 하지만 아무리 화려하고 웅장한 공간이라도 그 안에 사람이 머물며 온기를 채우지 않는다면 그곳은 그저 차가운 콘크리트 덩어리일 뿐입니다. 잠시 다리의 피로를 풀 겸 자리에 앉아 돈가스 한 접시를 주문했습니다. 특별할 것 없는 음식입니다. 대한민국 어느 도시, 어느 골목에서나 쉽게 만날 수 있는 아주 평범한 음식이죠. 그런데 참 이상한 일입니다. 같은 음식이라도 어느 도시의 공기 속에서 먹느냐에 따라 마음속에 새겨지는 기억의 무늬는 전혀 달라집니다. 예전 서울에서 바쁘게 생활할 때는 정말 맛있고 세련된 음식을 많이 만났습니다. 깔끔했고 부족함이 없었지요. 하지만 오랜 시간이 지난 지금 기억을 더듬어 보면 무엇을 먹었는지는 희미하게 떠오르는데 그 식당에서 누구의 미소를 만났고 어떤 대화를 나누는지는 선명하지 않습니다. 속도에 쫓겨 음식을 삼켰기 때문이겠지요. 반면 부산에서의 식사는 늘 결이 달랐습니다. 저는 음식을 먹었던 기억보다 그 식당의 문을 열었을 때 퍼지는 정겨운 소음과 주인 아주머니의 무심한 듯 따뜻한 눈빛, 함께 식탁을 채웠던 사람들의 온기를 먼저 떠올리게 됩니다. 그래서 저는 가끔 이런 생각을 하곤 합니다. 어쩌면 우리는 단순히 음식을 입에 넣는 것이 아니라 그 도시가 품은 시간의 결을 먹고 있는 것은 아닐까 하고 말입니다. 한 끼의 식사는 일체적으로 육체의 배를 채우기 위해 존재하지만 진정으로 좋은 한 끼는 허전한 마음을 채우기도 합니다. 사람들이 화려한 미슐랭 맛집보다 유독 가슴이 시릴 때마다 다시 찾고 싶은 허름한 식당을 기억하는 이유도 바로 여기에 있을 것입니다. 도시의 진짜 수준은 눈에 보이는 건물의 높이가 아니라 사람들이 얼마나 편안하고 꺼리낌 없이 마음으로 따뜻한 식사를 나눌 수 있는가 하는 그 내면의 품격에 숨어 있습니다. 오늘 먹은 평범한 돈가스 한 접시는 저에게 부산이라는 도시를 다시금 깊이 각인시켜 주었습니다. 눈에 번쩍 뜨이는 맛 때문이 아니라 이 도시가 여전히 사람의 마음을 무장해제시키고 편안하게 만드는 선한 힘을 간직하고 있음을 온몸으로 느끼게 해주었기 때문입니다. 도시는 거대한 부동의 존재처럼 보이지만 사실 매일 조금씩 세포 분열을 하듯 변해갑니다. 새로운 빌딩이 세상을 향해 올라가고 오래된 건물이 역사의 뒤안길로 사라지며 사람들은 더 새롭고 자극적인 문화를 찾아 끊임없이 움직입니다. 하지만 정말로 변하는 것은 눈에 보이는 건물 몇 수만이 아닙니다. 도시도 결국 그 안에 숨쉬며 살아가는 사람들의 성정을 닮아가고 그 안에 사람 또한 자기가 발을 딛고 살아가는 도시의 결을 닮아갑니다. 그러므로 도시는 단순한 건축물의 집합소가 아니라 수많은 인간의 삶과 애환이 모여 만들어낸 하나의 거대한 생명체인 셈입니다. 젊은 날부터 지금까지 저는 세계의 여러 도시를 걸어보는 행운을 누렸습니다. 서울에서는 도시가 얼마나 경이로운 속도로 빠르게 움직일 수 있는지를 보았고, 도쿄에서는 극도의 절제와 질서가 만들어내는 정갈한 아름다움을 보았습니다. 뉴욕에서는 전 세계에서 모여든 다양한 인종들이 서로 다른 꿈을 뿜어내는 용광로 같은 에너지를 느꼈으며, 홍콩은 허락된 좁은 땅 위에 끝없이 위로 자라나는 인간들의 집념을 보여주었습니다. 거대한 대륙의 샹하이와 베이징은
도시가 얼마나 공격적으로 미래를 향해 질주할 수 있는지 그 메가시티의 위용을 증명해 보였습니다. 그 도시들은 저마다 반짝이는 매력으로 가득 차 있었습니다. 그래서 우리는 종종 세계를 대표하는 위대한 도시에 대해서 이야기하곤 합니다. 가장 높은 빌딩, 가장 화려한 네온 사인, 가장 빠른 경제 성장률, 그리고 가장 유명한 명품 브랜드들. 하지만 참 기묘하게도 세월이라는 여과기를 거치고 나면 그런 거대한 화려한 것들은 신기루처럼 가장 먼저 흐려집니다. 대신 아주 사소한 사람 하나의 기억이 선명한 낙인처럼 남습니다. 낯선 길 위에서 서툴게 길을 묻던 순간 친절하게 방향을 가르쳐주던 이 손짓, 허름한 식당에서 툭 건네받은 짧은 인사말, 모퉁이 카페에서 들려오는 평화로운 웃음소리 같은 것들 말입니다. 결국 도시는 콘크리트가 아니라 사람의 얼굴로 기억되는 것입니다. 세계의 수많은 도시들은 저마다의 자랑거리를 가지고 있습니다. 속도를 자랑하고 규모를 자랑하고 오래된 역사와 화려한 독점적 문화를 과시합니다. 하지만 인간이라는 유약한 존재는 결국 과시적인 자랑거리보다는 내 고단한 마음이 잠시라도 안전하게 머물렀던 서정적인 도시를 더 오래, 더 깊이 그리워하게 됩니다. 부산에는 바로 그런 이상한 흡인력이 있습니다. 사람을 긴장해서 해제시켜 조금은 느슨하게 편안하게 만드는 힘. 앞만 보고 달리던 걸음을 멈추고 조금은 느리게 걷게 만드는 힘. 나의 내면뿐만 아니라 내 곁의 주변을 한 번 더 따뜻하게 바라보게 만드는 힘입니다. 길을 걷다 보니 서면 교차로 신호등 앞에 수많은 사람들이 모여 있습니다. 누군가는 고단한 하루를 마치고 퇴근을 서두르고 또 누군가는 설레는 약속을 향해 걸어갑니다. 누군가는 쓸쓸히 혼자 걷고 누군가는 다정하게 손을 잡고 웃으며 걷습니다. 우리는 비록 부산이라는 같은 공간을 딛고 서 있지만 저마다 모두 다른 밀도의 하루를 살아내고 있습니다. 그렇기에 도시는 수많은 행인이 인생에 잠시 교차했다가 흩어지는 거대한 외로운 무대이기도 합니다. 번화가를 지나 점포동 방향으로 조금 더 걷다 보니 젊은 친구들이 새로 오픈한 가게 앞에서 음료를 사기 위해 길게 줄을 서 있는 풍경과 마주합니다. 유행이란 언제나 이렇게 소리 없이 그러나 뜨겁게 시작되나 봅니다. 새로운 것에 기꺼이 가슴 설레어 하는 마음, 트렌드를 온몸으로 경험해보고 싶은 열망, 그 거침없는 호기심은 오직 청춘들만이 누릴 수 있는 특권이자 훈장일 것입니다. 저는 그 활기찬 풍경을 가만히 바라보며 나도 모르게 입가에 잔잔한 미소를 지었습니다. 누군가는 그저 덧없는 유행 쫓기라 폄하할지도 모르지만 제 눈에는 그것이야말로 이 도시가 늙지 않고 시퍼렇게 살아 숨쉬고 있다는 가장 건강한 증거처럼 보였기 때문입니다. 진정으로 살아있는 도시는 새로운 문화를 두려워하거나 배척하지 않습니다. 그렇다고 해서 자신이 지켜온 오래된 과거를 쉽게 버리지도 않지요. 걸음을 옮길 때마다 수십 년의 세월을 버텨온 건물과 매장 너머로 감각적인 인테리어의 새로운 카페와 편집숍들이 들어서고 있는 장면이 눈에 들어옵니다. 저는 이 이질적이면서 조화로운 장면이 참 눈물겹게 좋습니다. 셋 것이 옛 것을 잔인하게 밀어내고 박멸하는 것이 아니라 서로의 영역을 인정하며 아름답게 공존하고 있었기 때문입니다. 좋은 도시는 과거를 부끄러워하거나 지우지 않습니다. 그 단단한 역사의 토대 위에 현재라는 벽돌을 쌓아가고
비로소 미래라는 지붕을 준비합니다. 아마 사람의 인생 또한 이와 다르지 않을 것입니다. 상처 입고 초라했던 과거의 나를 부정하고 버리는 사람이 아니라 그 못난 과거까지도 온전히 품어 안을 수 있는 사람이 서사가 훨씬 더 깊고 풍요로워지는 것처럼 말입니다. 부산의 거리를 걷다 보면 문득 깊은 사유에 잠기게 됩니다. 우리가 아스팔트를 깔고 건물을 올려 도시를 만드는 것 같지만 어쩌면 거꾸로 그 도시 품 안에서 우리가 조금씩 사람다운 모습으로 만들어지고 있는 것은 아닐까 하고 말입니다. 제가 이 투박한 도시 부산을 이토록 절절하게 사랑하는 이유도 바로 여기에 있을 것입니다. 부산은 저를 대단하게 성공한 사람으로 신분 상승시켜준 도시가 아닙니다. 대신 아무것도 가진 것 없던 시절에도 내 모습 가감없이 있는 그대로 살아도 괜찮다. 남들보다 조금 늦어도 나고자가 아니다. 넘어졌다면 이곳에서 다시 시작하면 된다며 말없이 제 시린 등을 토닥여준 눈물겨운 도시였습니다. 그래서 세월이 흐른 지금 제 머릿속에 각인된 부산은 화려한 광안대교의 야경도 해운대의 값비싼 맞춤로도 아닙니다. 그저 묵묵히 길을 걷던 사람들의 선한 얼굴, 세월의 때가 묻은 정겨운 거리, 구불구불한 골목길, 그리고 평범하기 이를 데 없는 우리네 하루입니다. 그리고 그 소박한 하루 속에서 묵묵히 자기 삶의 무게를 버텨내는 위대한 보통 사람들의 얼굴입니다. 저는 단연컨대 가장 좋은 도시란 그 안에 사는 사람들이 타인의 시선에 얽매이지 않고 비로소 가장 자기답게 살아갈 수 있도록 방임하며 배려해주는 도시라고 생각합니다. 누군가는 원대한 꿈을 향해 거칠게 달리고 누군가는 오늘 하루의 생계를 묵묵히 견뎌내며 또 누군가는 사랑하는 이와 나란히 서서 천천히 거리를 산책합니다. 그 격차 많은 삶들이 차별 없이 있는 그대로 품어 안아주는 넉넉한 바다를 닮은 도시. 저에게 부산은 바로 그런 어머니 품 같은 도시입니다. 도시는 시대의 최전선에서 새로운 변화의 물결을 가장 먼저 빨아들이는 스폰지 같은 공간입니다. 새로운 독립음악, 파격적인 패션, 낯선 청년 문화, 그리고 그 파릇파릇한 새로움은 언제나 기성세대가 아닌 젊은 아이들이 거침없는 발걸음부터 시작됩니다. 점포등이 고즈넉한 골목길 카페에 잠시 자리를 잡아 앉습니다. 요즘 젊은 친구들 사이에 큰 인기를 끌고 있다는 이국적인 디저트를 동행한 딸아이가 수줍게 주문해 주었습니다. 양찌깐루, 망고와 자몽, 타피오카 펄이 어우러진 제 세대의 기억에는 없는, 존재하지 않는 참으로 생소한 낯선 이름이었습니다. 하지만 단지 나에게 익숙하지 않고 낯설다는 이유만으로 요즘 젊은이들이 문화를 철없다 외면하거나 밀어내고 싶지는 않았습니다. 새로운 문화를 이해한다는 것은 내 나이를 억지로 부정하는 철없는 행동이 아니라 오직 내 생각과 경험만이 절대적으로 옳다고 믿는 영원히 오만을 내려놓는 작업이기 때문입니다. 어쩌면 나이가 들고 머리가 희끗해질수록 우리는 아집의 성벽을 쌓는 대신 젊은 세대의 언어를 더 많이 경청하고 이해하려 눈물겹게 노력해야 하는 것이 아닐까 조용히 자문해 봅니다. 그래서 진짜 양쯔깐루는 이렇게 생겼어. 밑에 망고가 이렇게 있고 망고 위에 자몽 위에 이렇게 펄이 이렇게 들어가는 게 진짜 양쯔깐루고 여기는 케이크식으로 만들었나 봐. 우리는 너무나 자주 요즘 젊은 세대의 나약함이나 이기적인 면모를 쉽게 비판하곤 합니다. 하지만 가슴에 손을 얹고
과연 얼마나 자주 그들이 불안한 내면과 진심을 이해하려 다가가 보았을까요? 그들이 왜 이 낡은 골목이 작은 공간에 열광하는지, 왜 이 생소한 이국이 음식을 먹으며 행복해 하는지, 왜 그토록 이 좁은 점포동 카페 거리를 메우며 자신의 영혼을 달래는지, 그 근원적인 이유를 단 한 번만이라도 기성세대의 잣대를 내려놓고 천천히 사유해 본 적이 있는지 반성하게 됩니다. 저는 그날 단순히 달콤한 디저트 한 그릇을 맛본 것이 아닙니다. 그 음식을 향유하는 청춘들의 소중한 시간의 단면을 곁에서 조금이나마 함께 공유해보고 싶었습니다. 아버지의 굳은 생각을 깨뜨려주려고 이런 귀한 성철의 시간을 선물해준 딸아이에게 마음 깊이 고마운 마음이 차올랐습니다. 통유리창 너머로 푸르는 젊은이들이 새때처럼 지나갑니다. 별것 아닌 일에 까르르 웃고 서로의 예쁜 모습을 사진으로 남기며 다정하게 대화를 나누며 각자의 유일무이한 하루를 밀도 있게 만들어가고 있습니다. 그 눈부신 청춘들이 뒷모습을 바라보고 있자니 문득 치열하고 팍팍했던 제 젊은 날의 초상이 오버랩됐습니다. 그 시절의 저 역시 꿈은 은하수처럼 많았지만 그것을 누릴 마음의 여유는 서글프게도 가지지 못했습니다. 언제나 당장 생존해야 할 일이 먼저였고 짊어져야 할 가장의 책임과 의무가 삶을 짓누렀기 때문입니다. 그렇기에 나라는 존재의 고유한 취향을 드러내고 표현하는 일에는 무척이나 서툴고 인색할 수밖에 없었던 세대였습니다. 어쩌면 그래서일지도 모르겠습니다. 지금 젊은이들이 타인의 이목에 주눅들지 않고 자신만의 독특한 취향을 당당히 드러내며 좋아하는 공간을 스스로 찾아내며 자신들만이 대안적인 문화를 씩씩하게 개척해 나가는 모습이 참으로 대견하고 보기 좋습니다. 솔직한 심정으로는 한편으로는 시리도록 부럽기도 했습니다. 하지만 그 부러움은 결코 우리 때는 이보다 더 힘들었는데 팔자가 좋다는 그런 식의 고리타분한 질투나 아쉬움은 아닙니다. 참 장하다. 너희들은 우리처럼 갇혀 살지 말고 더 자유롭게 날아오르려무나 하는 아비 세대의 애정어린 미소이자 응원에 가깝습니다. 세대와 세대는 역사가 흐르는 한 언제나 다를 수밖에 없습니다. 그러나 서로 다르다는 것이 결코 어느 한쪽이 틀렸다는 면죄부가 될 수는 없습니다. 오히려 그 다름과 이질성이야말로 단조로운 세상을 한층 더 다채롭고 풍성하게 만드는 신의 축복일 것입니다. 우리가 나이가 들어서도 새로운 청년 문화를 기꺼이 이해하고 포용해야 하는 진짜 이유가 바로 여기에 있습니다. 문화란 상하관계를 옥죄며 배우는 학습서가 아니라 수평선상에서 서로의 존재를 있는 그대로 인정하는 존중의 영역이기 때문입니다. 낯선 디저트 한 숟가락 속에도 알고 보면 이 시대를 관통하는 청춘들의 애환과 서사가 고스란히 담겨 있습니다. 음식은 단지 육체의 배를 채우기 위해서 조리되지만 문화는 고독한 사람과 사람의 영혼을 외롭지 않게 이어주기 위해 자라나는 법입니다. 오늘 저는 양쪽 간로의 달콤한 맛보다 그 생소한 디저트 한 입 머물며 행복해하던 젊은이들이 찬란한 시간의 온도를 더 오래도록 기억하게 될 것 같습니다. 그리고 그 낯선 청춘의 시간을 밀어내지 않고 온전히 존중할 수 있는 유연함이 나이가 들어가는 장년의 삶에 허락된 또 하나의 기막힌 축복이자 기쁨이라는 것을 이 거리에 서서 조용히 배웠습니다. 잠시 점포동 거리에 놓인 작은
카페 야외 테라스 의자에 몸을 의탁했습니다. 아이스 아메리카 한 잔을 손에 쥐고 제 앞을 바쁘게 혹은 느긋하게 지나쳐가는 사람들의 행렬을 가만히 응시해 봅니다. 그들이 걸음 속에서 거창한 인류학적인 진리를 찾으려는 오지랖은 아닙니다. 그저 이 부산이라는 같은 시공간을 공유하며 함께 살아내고 있는 이웃들의 은밀한 시간들을 그저 조용한 가슴으로 느껴보고 싶었을 뿐입니다. 도시는 참으로 기이하고 신비로운 마법의 공간입니다. 정확히 같은 아스팔트 길을 딛고 나란히 걷고 있지만 어떤 이에게는 이 길은 오직 생애 첫사랑을 수줍게 시작하는 설렘의 꽃길이고 또 다른 이에게는 오랜 연인과의 쓰라린 이별을 악물고 견뎌내야 하는 잔인한 가시밭길입니다. 누군가는 가슴에 원대한 포부를 품고 성공을 향해 질주하는 활주로로 이 길을 쓰고 또 다른 누군가는 그저 오늘 하루의 고단한 노동을 무사히 마치고 살아남았다는 것만으로도 감지럽지 하며 무거운 걸음을 옮기는 퇴근길로 이 길을 씁니다. 우리는 분명 부산이라는 물리적으로 동일한 서사 속에 살아가고 있지만 내면적으로는 저마다의 우주의 크기만큼이나 전혀 다른 다중의 시간 명암을 살아내고 있는 것입니다. 그렇기에 도시는 수천만 개의 서로 다른 플롯을 가진 시간의 물줄기가 거대한 바다를 이루며 고여있는 거룩한 공간일지도 모릅니다. 카페 앞을 스쳐 지나가는 젊은 청춘들을 다시금 유심히 바라봅니다. 친구의 농담에 해맑게 파한대소하는 이 소중한 순간을 영원히 박제하려 카메라 셔터를 누르는 이 그리고 군중 속의 고독을 느끼는 듯 아무런 말도 없이 멍하니 창밖의 풍경을 응시하는 이 그 모습들은 결코 뉴스의 헤드라인을 장식할 만큼 특별하거나 대단하지 않습니다. 그러나 역설적이게도 전혀 특별하지 않기에 그 모습은 눈이 시리도록 아름답습니다. 그 지극히 평범하고 보잘것없는 소시민들이 하루하루가 릴레이 하듯 모여서 마침내 부산이라는 거대한 도시의 역사를 묵묵히 짜나가기 때문입니다. 사람들은 대개 도시의 정체성과 아름다움을 논할 때 눈에 보이는 랜드마크를 가장 먼저 떠올립니다. 세계 최고 층수의 빌딩, 화려한 해안가대로, 입이 떡 벌어지는 스펙테클한 야경을 침을 튀겨가며 자랑합니다. 하지만 저는 진정으로 위대한 도시를 기억할 때 그런 인공의 조형물보다는 그 길 위에 걷는 사람들의 표정을 가장 먼저 복기해냅니다. 젊은 날 배낭 하나를 메고 벨기에의 오래된 도시 앤트워프를 여행했을 때의 기억이 스칩니다. 광장을 메우던 수많은 현지인의 얼굴에 피어있던 그 형언할 수 없이 평화롭고 나태한 미소들, 급할 것 없다는 듯 천천히 유영하던 걸음걸이, 약속 장소에서 누군가를 기다리며 담배 한 대를 피워 물던 무고한 시간들, 세월이 흘러 그 화려했던 중세 고딕 양식이 성당 건물들은 기억 속에 가루가 되어 사라졌지만 그 길 위에서 만났던 인간들이 평화로운 표정만큼은 여전히 제 영혼의 스크린에 생생하게 살아 숨쉬고 있습니다. 결국 도시의 진짜 아름다움은 위대한 건축가의 설계 도면이 아니라 그 공간을 채우는 평범한 시민들이 평안한 표정으로 비로소 최종 완성되는 것입니다. 오늘 이 점포동 거리를 걸으며 저는 인생의 오랜 진리 하나를 다시금 뼈저리게 확인합니다. 세상에 존재하는 모든 인간은 오직 자신만의 고유한 별자리 속도에 맞춰 살아간다는 사실을요.
누군가의 삶의 속도가 나보다 훨씬 빠르다고 해서 그가 더 우월하거나 행복한 것도 아니며 나의 속도가 남들보다 조금 느리고 뒤처진다고 해서 내 인생이 실패한 나무가 되는 것도 결코 아닙니다. 우리가 이 부산이란 도시를 상실 없이 사랑할 수 있는 진짜 이유는 이 영리한 도시가 그 서로 다른 인간들이 발걸음 속도를 결코 칼날처럼 재단하거나 억지로 하나의 메트로놈 박자에 맞춰 통일시키려는 폭력을 행사하지 않기 때문입니다. 앞만 보고 폭주하듯 빠르게 걷는 사람도 품어주고 길가에 핀 들꽃을 보며 천천히 달팽이처럼 걷는 사람도 안아주며 외롭게 홀로 고독을 씌우며 걷는 사람도 어깨를 부딪히며 떠들썩하게 함께 걷는 사람도 차별 없이 수용합니다. 그 극단이 다름을 넓은 치마폭처럼 있는 그대로 다 받아들이는 포용력. 어쩌면 우리가 그토록 갈구하던 좋은 도시의 정의란 바로 이처럼 나고자 없는 따뜻한 여백을 가진 공간을 뜻하는 것일지도 모릅니다. 저는 오늘 전포동에서 단지 젊은이들이 활기만을 구경한 것은 아닙니다. 부산이라는 이 위대한 모태 같은 도시가 얼마나 이질적이고 다양한 인간의 시간들을 단 한 명도 밀어내지 않고 묵묵히 받아내며 공존시키고 있는지를 경외심을 가지고 목격하고 있었습니다. 그렇기에 이 거리는 단지 인스타에 올라오는 트렌디한 카페 거리가 아니라 서로 다른 궤적을 가진 수많은 영혼이 서로의 삶을 침해하거나 방해하지 않으면서도 하나의 거대한 평화의 앙상블을 이루어내는 눈물겹게 아름다운 일상의 연극 무대처럼 느껴졌습니다. 그리고 그 길이 끝에서 문득 이런 실존적인 생각이 제 뇌리를 스쳤습니다. 우리는 대개 내 편의와 이익에 따라 도시를 선택하며 주체적으로 살아간다고 오만을 떨지만 어쩌면 거꾸로 우리가 눈치채지 못하는 사이에 그 도시가 가진 영혼의 결에 의해 우리의 인품과 성정이 조금씩 선하게 빚어지고 다듬어지고 있는 것은 아닐까 하고 말입니다. 그러니 누군가 저에게 당신은 왜 그토록 부산을 좋아하는가라고 다시금 묻는다면 저는 주저없이 대답할 것입니다. 해운대의 현란한 스카이라인 때문도 아닙니다. 국제적인 관광지의 명성은 더욱 아닙니다. 그저 이 세상에 온갖 모나고 상처 입은 다양한 삶들이 생긴 모습 그대로 눈치 보지 않고 함께 숨쉴 수 있는 따뜻하고 넉넉한 영혼의 빈터. 여백이 아직도 살아 숨쉬는 유일한 도시이기 때문이라고 말입니다. 저 멀리 노을이 지며 거리에 어둠이 찾아옵니다. 골목길 가게들이 작은 전구들이 켜지고 창문마다 인가의 불빛들이 거리를 수놓기 시작합니다. 가만히 보면 도시 일생도 사람의 일과와 참 많이 닮았습니다. 낮에는 해야 할 노동을 하며 치열하게 버텨내고 저녁이 되면 가식이 옷을 벗고 날 것이 진짜 자기 자신으로 돌아옵니다. 누군가는 친구를 만나 배포를 풀고 누군가는 사랑하는 이와 저녁을 먹고 누군가는 카페에 홀로 앉아 생각에 잠깁니다. 저녁이 되면 저마다 다른 방식으로 하루를 마감하고 있습니다. 도시는 인간이 만든 가장 깊은 철학적 텍스트입니다. 낮에는 청춘들이 꿈을 품어주고 저녁에는 그 꿈에 다치고 지친 마음들이 서로의 어깨를 스치며 위로받을 수 있게 길을 내줍니다. 위대한 도시의 품격은 화려한 저녁에 있는 것이 아닙니다.
평범한 사람들이 얼마나 편하게 하루를 마무리할 수 있는가에 달려 있습니다. 우리는 낮 동안 무언가를 성취하기 위해 스스로 채찍질하며 살아가지만 하루의 끝에 정작 필요한 것은 거창한 성공이 아니라 함께 마주 앉아 바보처럼 웃을 수 있는 사소한 시간일지도 모릅니다. 제가 오늘 마주한 부산의 저녁도 그랬습니다. 불빛이 화려해서가 아니라 사람들이 누추하지만 숭고한 삶들이 서로의 저녁을 안쓰럽게 비추어주며 띠를 잇고 있었기에 아름다웠습니다. 도시는 건물의 차가운 불빛으로 빛나는 것이 아니라 삶이 서로를 비추기 때문에 영원히 꺼지지 않는 빛을 발하는 것입니다. 저녁이 깊어갈수록 사람들은 저마다의 방향으로 마지막 걸음을 옮깁니다. 하루를 끝마치는 사람들과 새로운 노동을 시작하는 사람들이 스쳐 지나갑니다. 오늘 오랜만에 부산의 거리를 걸으며 한 가지를 다시 묻게 되었습니다. 좋은 도시란 무엇일까요? 높은 빌딩, 화려한 불빛, 편리한 첨단 기술. 물론 이러한 것들도 도시의 지표일 것입니다. 하지만 한 인간의 영혼 속에 오래도록 살아남는 도시는 가장 보잘것없던 시절 나에게 아무런 대가 없이 편안함을 주었던 곳입니다. 실수해도 다시 일어설 수 있었고 굳이 애쓰지 않아도 내 고유한 존재 자체로 머물 수 있었던 곳. 우리는 그런 인간미 넘치는 여백의 도시를 오랫도록 기억합니다. 도시는 비정하게 경쟁하는 곳이기도 하지만 결국은 유약한 사람들이 매일 조금씩 웃고 울며 하루를 이어가는 거룩한 공간입니다. 그래서 진정 좋은 도시는 사람을 착취하는 곳이 아니라 자기다운 삶을 온전히 살아갈 수 있도록 조용히 곁을 내주는 어머니 같은 공간입니다. 바쁘게 살다가도 문득 생각나는 곳. 그곳엔 내 가장 순수했던 젊은 날의 숨결과 눈물이 머물러 있기 때문입니다. 도시는 사람을 화려하게 빛나게 만드는 소모품이 아닙니다. 삶이 지칠 때 언제나 돌아갈 수 있는 편안한 집이 되어주는 요람입니다. 오늘 저는 부산의 거리를 걸으며 외롭고 서툴렀지만 꿈 많았던 젊은 날의 제 자화상을 다시 만났습니다. 어쩌면 우리는 도시라는 공간 자체를 기억하는 것이 아니라 그 안에서 만났던 고마운 사람들의 미소와 폭풍우를 견뎌 내는 대견한 나 자신을 기억하는 것일지도 모릅니다. 부산은 제 서툴렀던 젊은 날을 온전히 살아가게 허락해 주었고 있는 그대로의 저를 깊이 안아주었던 생이 은인 같은 도시였습니다. 세월이 많이 흘러도 저는 부산을 화려한 메가시티로만 기억하지는 않을 것입니다. 무모했던 청년 저를 진짜 어른으로 묵묵히 키워내준 영혼의 고향으로 기억할 것입니다. 그리고 부산은 제가 숨을 쉬는 마지막 날까지 제 마음속 가장 깊은 곳에 사무치게 그리운 도시로 남아있을 것입니다. 투박한 걸음에 기꺼이 동행해 주시고 이 삶의 이야기를 함께 공감해 주신 여러분께 깊은 감사를 전합니다. 바다와 사람의 이야기를 기록합니다. 가끔은 사람 냄새나는 도시의 이야기도 기록합니다. 봄질날의 인생 라운지.